이 선풍기가 최근 완전 난리 났거든요. 제가 여름에 선풍기를 많이 쓰는데 아니 소음 없이 시원한 선풍기가 있다는 거예요. 너무 궁금해서 바로 리뷰를 했죠. 일반 선풍기 틀면 막 소리가 엄청 시끄러운데 이 제품은 진짜 대박인 게 거의 무소음이더라고요. BLDC 모터가 장착돼 있어서 조용하면서도 풍속 조절도 다양하게 가능하고요. 리모컨까지 포함되어 있어 누워서도 쉽게 조작할 수 있는 점이 너무 좋았어요. 특히나 타이머 기능 덕분에 잠들 때 설정해 놓으면 자동으로 꺼져서 전기세 걱정도 줄었고 디자인도 심플해서 어디에 두어도 인테리어 방해가 없더라고요. 진짜 이 선풍기 왜 난리 났는지 알겠더라고요.